ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރު ބައްލަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ހަބަރާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން އިސްމާއިލް ރަޝީދު. މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ ލާމު ގަމުގަ ހުންނަ ރީޖަނަލް ހޮސްޕިޓަލުގަ ސިޒޭރިއަން ހެދި މާބަނޑު އަންހެނަކު މަރުވެއްޖެ. ދީނީ ޢިލްމާ ޤުރުއާނުގެ ޢިލްމު ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ފެތުރުމަށް މި ސަރުކާރުން އިސްކަން ދޭނެ ކަމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވިދާޅުވި ޚަބަރުގެ އިތުރުން، ލާމު ގަމުގަ އަޅަން ނިންމާފަ ކެންސަރ ހޮސްޕިޓަލާ ޓާޝަރީ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެށޭނީ އަންނަ އަހަރު ކަމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވިދާޅުވި ޚަބަރާ އިތުރު ޚަބަރުތަކުގެ ތަފްސީލަށް މިގަޑީގަ ބަލާލާނަން. އެމްއެމްއެލްސީ ގާފަ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްއެމްއެލްސީ ގާފަ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެ ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކޮޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. މިހާސް ބަލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ލާމު ގަމުގަ ހުންނަ ރީޖަނަލް ހޮސްޕިޓަލުގަ އިއްޔެ ސިޒޭރިއަން ހެދި މާބަނޑު އަންހެނަކު މަރުވެއްޖެ. ގަމު ހޮސްޕިޓަލުގެ ޑެޕިއުޓީ ސީއީއޯ މުހައްމަދު ޝިޔާމް ސީއެންއެމްއަށް ވިދާޅުވީ، އެ ހޮސްޕިޓަލުން ސިޒޭރިއަން ހެދި އަންހެނަކު މަރުވެފައިވާ ކަމަށް. މަރުވެފައިވަނީ ލާމު ހިތަދޫ އުމުރުން 41 އަހަރުގެ މީހެއް. އެއީ އެރަށުން ގަމު ހޮސްޕިޓަލަށް ގެންދިޔަ މީހެއް. ޝިޔާމް ވިދާޅުވީ، އަންހެންމީހާ ހިތަދޫއިން ގަމު ހޮސްޕިޓަލަށް ރިފަރކުރީ ރަހިމުން ލޭ ފައިބާތީ ކަމަށް. އަންހެންމީހާ ގަމު ހޮސްޕިޓަލަށް ގެންދިޔައީ ބުދަދުވަހު ހެނދުނު 9:15 ހާއިރު ކަމަށާ، އޭރު އޭނާގެ ބަނޑަށް 36 ހަފްތާ ވެފައިވާ ކަމަށް ޝިޔާމް ވިދާޅުވި. ޝިޔާމް ވިދާޅުވީ، ޑޮކްޓަރަށް ދައްކާފައިވަނީ އެންމެ ފަހަރަކު ކަމަށާ، ބަނޑަށް 25 ހަފްތާގަ ސްކޭނެއް ހަދާފައިވާ ކަމަށާ، އަދި އޭގެ ފަހުން އެއްވެސް ވަރަކަށް ޑޮކްޓަރަށް ދައްކާފައެއް ނެތް ކަމަށް. ޝިޔާމް ވިދާޅުވީ، ސިޒޭރިއަން ހަދަން ޖެހުނީ ދަރިފުޅުގެ ވިންދު ދަށްކަމަށް ހިތުގެ ޓެސްޓުތަކުން ދެއްކުމުން ކަމަށް. އަދި އޭރުވެސް ލޭ މަނާނުވާ ކަމަށާ، ރަހިމުން މަސް ނެއްޓެން ފަށާފައިވާ ކަމަށް. އޭނާ ވިދާޅުވީ، ސިޒޭރިއަން ތެރޭވެސް ލޭ މަނާނުވެގެން ރަހިމު އެއްކޮށް ނެގީ ކަމަށް. އަންހެންމީހާޔަށް ބުދަދުވަހުގެ ރޭ ވިންދު ދަށްވެ އޮކްސިޖަން ލެވެލް ވެސް ދަށްވުމުން 7:45ކުން ފެށިގެން އައިސީޔޫގަ ފަރުވާދޭން ފެށި ކަމަށް އޭނާ ވިދާޅުވި. ނަމަވެސް އަންހެންމީހާ ބުދަދުވަހުގެ ރޭ 11:44 އެހާއިރު ވަނީ މަރުވެފަ. ޝިޔާމް ވިދާޅުވި ގޮތުގަ އަންހެންމީހާ މަރުވީ ހިތް ހުއްޓިގެން. ހޮސްޕިޓަލުން އިތުރަށް ބުނީ ދަރިފުޅުގެ ހާލުވެސް ސީރިއަސް ކަމަށް. ދީނީ އިލްމާ ގުރުއާނުގެ އިލްމު ރާއްޖޭގަ މިހާރަށް ވުރެ ބޮޑަށް ފެތުރުމަށް މި ސަރުކާރުން އިސްކަން ދޭނެ ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވިދާޅުވެއްޖެ. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވުމުގެ ހަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ ރައީސް ވިދާޅުވީ، ޖަޒީރާ ތަރައްގީގެ އެންމެ މައިތަނބަކީ ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ދީނީ އިލްމު އުނގަންނައިދީ ފެތުރުން ކަމަށާ، މިގޮތުން މިހާރުވެސް އިތުރު ކަންތައްތަކެއް ސަރުކާރުން ކުރަމުން އެބަ ގެންދަވާ ކަމުގަ. މިއަންނަ އަހަރު ފެށިގެން އަންނައިރުގަ ހާފިޒުކަން ކިޔަވަން ބޭނުންވާ ދަރިވަރުންގެ ތެރެއިން އަމިއްލަ ރަށުން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ކޯސް ފުރިހަމަކުރުމަށް ބޭނުންވާ އެމީހުންގެ ދިރިއުޅުމުގެ ހަރަދުތައް އިރާދަކުރެއްވިޔާ ސަރުކާރުން ހަމަޖައްސާދޭނެ ކަމަށް ވެސް ރައީސް ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ ތަޖްވީދު މަގުން ގުރުއާން ކިޔަވަން ދަސްކޮށް، ގުރުއާން ހިތުދަސްކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ ވިދާޅުވި. ރީތި ރާގުތަކަށް ގުރުއާން ކިޔެވުމަކީ އޭގެ ސަބަބުން އަޑުއަހާ މީހުންގެ ހިތްތަކަށް ފިނިކަން ގެނެސްދޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ ގިނަ ގިނައިން ކީރިތި ގުރުއާން ކިޔެވުމަށް ހިތްވަރު ދެއްވި. އަދި ހަމައެއާއެކު ކީރިތި ގުރުއާނުން ހިފޭނެ ގިނަގުނަ ބޭނުންތައް ހުރިކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސްގެ ވާހަކަފުޅު ކުރިއަށް ގެންދަވަމުން ކީރިތި ގުރުއާނުން އިތުރު ބޭނުންތައް ހިފޭނީ އަމަލީ ދިރިއުޅުމުގަ ކީރިތި ގުރުއާން ތަންފީޒު ކުރަން ދަސްކޮށްގެން ކަމަށާ، ކީރިތި ގުރުއާނުގެ އަހުލާގު އުނގެނި ދަސްކުރުމުން ކަމުގަ ވިދާޅުވި. ރައީސްގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތައް ކީރިތި ގުރުއާނުގެ އަހުލާގުން ހައްލު ލިބެން އެބަހުރި ކަމުގަ ވިދާޅުވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތަކަށް ކީރިތި ޤުރުއާނުގެ އަޚްލާގުން ހައްލު ލިބެން އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ބަޔަކު ގެންގުޅޭ ހަރުކަށި ފިކުރަކީ އިސްލާމީ ތަރުބަވީ އަޚްލާގު ދަންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުން ފެންނަން އޮތީ އިޖުތިމާޢީ އަދާލަތާ ހަމަހަމަކަމާ މެދުމިނުގެ އެންމެ މަތިވެރި އުސޫލުތައް. ބައިބައިވުމާ ވަކިވަކިވުމެއް ނޫން. އިސްލާމީ އަޚްލާގު ދަޢުވަތު ދެނީ އޯގާތެރިކަމާ ލޯތްބާއެކު އެކުވެރިވެ އެއްބައެއްގެ ގޮތުގަ އުޅުމަށް. ރޭގެ ހަފްލާގަ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދަސްވެނިވި ދަރިވަރުންނަށް މަރުޙަބާ ދަންނަވަމުން ރައީސް ވަނީ ކީރިތި ޤުރުއާނުގެ އިލްމު ފެތުރުމުގަ ދެމިތިއްބެވުމަށް އިލްތިމާސް ކުރައްވާފަ. މި ހަފްލާގަ ދައުލަތުގެ ވަޒީރުންނާ ސަރުކާރުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާފަވޭ. މިދިޔަ އާދިއްތަ ދުވަހު އަލިފް އަލިފް މަތިވެރި ސްކޫލުގެ އިނގިރޭސި ޓީޗަރު ރަށުން ފައިބާފަ ވަނީ ޒާތީ މައްސަލައެއްގަ ކަމަށް މަތިވެރި ސްކޫލުން ބުނެފި. ސީއެންއެމްއާ ވާހަކަ ދައްކަމުން މަތިވެރި ސްކޫލުގެ ލީޑިން ޓީޗަރ ހަސަން ހަމީދު އިބްރާހިމް ވިދާޅުވީ، އިނގިރޭސި ޓީޗަރު ރަށުން ދިޔުމުގެ މައިގަނޑު މައްސަލަޔަކީ ޓީޗަރުންގެ ޒާތީ ކަންކަމާ އެކީގަ މަސައްކަތްކުރާ ޓީޗަރުން އަދި ރަށުގެ ބައެއް ފަރާތްތަކުން ބެހުން ކަމަށް. މިހާރު އެ ސްކޫލުގެ ގަޑިތައް ނަގައިދެނީ ސެކަންޑަރީ ޓީޗަރަކާ ޕްރައިމަރީ ޓީޗަރެއް ބަހާލައިގެން ކަމަށްވެސް ހަސަން ހަމީދު ވިދާޅުވި. އެހެން ނަމަވެސް، މިހާރު މިނިސްޓްރީއާ ވާހަކަ ދައްކަމުން ގެންދާ ކަމަށާ، އިތުރު އިނގިރޭސި ޓީޗަރެއް ލިބޭނެ ދުވަހެއް ދަންނަވަން ނޭނގޭ ކަމަށްވެސް ހަސަން ފާހަގަކުރެއްވި. އަދި ހަމައެހެންމެ މަތިވެރި ސްކޫލުގެ ކީ ސްޓޭޖް ޓީޗަރެއް ސްކޫލަށް މާގިނައިން ސަލާމް ބުނާތީ އެ މައްސަލަވެސް އުޅޭކަމަށް ހަސަން ފާހަގަކުރެއްވި. މަތިވެރި ސްކޫލުގަ އެއްދަންފަޅިއަށް ކިޔެވުން ކުރިއަށް ގެންދާއިރު، ޖުމްލަ 240 ކުދިން ދަނީ ތައުލީމު ހާސިލް ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުތައް ފުއްދުމުގެ ގޮތުން ކޮންމެވެސް ކަމެއް ނުހިނގާ ރަށެއް ނެތްކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް ވިދާޅުވެއްޖެ. ހޯރަފުށި އެއާޕޯޓުގެ ފުރަތަމަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ހޯރަފުށި އެއާޕޯޓު ސަރަހައްދުގަ ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަމުން ނާއިބު ރައީސް ވިދާޅުވީ، އެއާޕޯޓު ފަދަ ތަންތަނަކީ ޚިދުމަތް ހޯދަން އެކި ހިސާބުތަކުން މީހުން އަންނަ ތަންތަން ކަމަށް. އެހެންކަމުން ޚިދުމަތް ހޯދަން އަންނަ ފަރާތްތަކަށް ޚިދުމަތް ހޯދުމުގަ ކަންކަން ލުއިފަސޭހަ ކޮށްދިނުމަށް މަސައްކަތް ކޮށްދިއުމަށް އެދިވަޑައިގެންނެވި. ނާއިބު ރައީސް ވިދާޅުވީ، ރާއްޖެ ލާމަރުކަޒު ކުރުމަކީ ސަރުކާރުގެ އެންމެ ބޮޑު އެއް އަމާޒު ކަމަށާ، އެކަން ފުރިހަމަ ކުރުމަށް ކުރަންޖެހޭ މުހިއްމު މަސައްކަތް ކުރެވެމުން ދާތަން މިހާރު ފެންނަމުން އަންނަ ކަމުގަ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ސަރުކާރުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެކި ދާއިރާތަކުން ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް ވޭތުވެދިޔަ މި ތިން އަހަރުގެ ތެރޭގަ ކުރިއަށް ގެންދަވާފަވާކަން ފާހަގަކުރައްވާފަ. ހޯރަފުށީގަ މި ބޭއްވި ރަސްމިއްޔާތު ފެށުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ވަނީ ރީޖަނަލް އެއާޕޯޓުގެ މޮނިއުމަންޓް ހުޅުވާދެއްވާފަ. އަދި މި ރަސްމިއްޔާތުގަ ރީޖަނަލް އެއާޕޯޓުގެ ފަރާތުންނާ ހޯރަފުށީ ކައުންސިލްގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަށް ހަނދާނީ ފިލައެއް އަރުވާފަވޭ. ހޯރަފުށީ އެއާޕޯޓުގެ ފުރަތަމަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވި ރަސްމިއްޔާތު ނިންމާލުމުގެ ގޮތުން ބޭއްވި ގަސް އިންދުމުގެ ހަރަކާތުގަ ބައިވެރިވެވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ވަނީ އެއާޕޯޓު ސަރަހައްދުގަ ވެސް ގަސް އިންދަވާދެއްވާފަ. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ވަނީ ހޯރަފުށި ހެލްތު ސެންޓަރާ ހާލިފަތޮޅު ސްކޫލަށް ޒިޔާރަތް ކުރައްވާ، އެތަންތަން ބައްލަވާލައްވާ މުވައްޒަފުންނާ ބައްދަލުކޮށް މަޝްވަރާކޮށްފަ. ކުރިއަށް އަދި ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނި ކޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. 5 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާ ކޮށްގެން ހުށަހަޅާފައިވާ މައްސަލައެއް ފުލުހުން ތަހުގީގު ކުރަން ފެށި ޚަބަރުގެ ތަފްސީލަށް. މިކަމާ ގުޅިގެން ފުލުހުން ސީއެންއެމްއަށް ބުނީ، އެ މައްސަލަ ހުށަހަޅާފައިވަނީ ކާފު އަލިފް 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 ދާލް ވާވުގަ ހިމެނޭ ރަށަކުން މިދިޔަ ބުރާސްފަތި ދުވަހުގެ ދަންވަރު 12 ގަޑި 50 ހާއިރު ކަމަށް. އަދި އިތުރު ތަފްސީލެއް މި މައްސަލާގަ ފުލުހުން ހާމަކޮށްފައެއް ނުވޭ. މި މައްސަލަ ފުލުހުން ތަހުގީގު ކުރަމުން އަންނަ ކަމަށް ބުނި ނަމަވެސް، މައްސަލާގަ އަދި އެއްވެސް މީހަކު ފުލުހުން ހައްޔަރުކޮށްފައެއް ވެސް ނުވޭ. ކުޑަކުދިންނާ ގުޅޭ މައްސަލަތަކުގައި ކުއްޖާގެ ރައްކާތެރިކަމަށްޓަކާ ކުއްޖާގެ ރަށާ އެ ކުއްޖާގެ މައުލޫމާތު ހާމައެއް ނުކުރޭ. ސާނަވީ އިމްތިހާނު ނިންމާ ކުދިންގެ ތެރެއިން މަތީ ސާނަވީއަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ނުދަނީ ކީއްވެތޯ ބަލަންޖެހޭ ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވިދާޅުވެއްޖެ. މިދިޔަ 5 އަހަރަށް ބަލާއިރު ކޮންމެ އަހަރަކު އެވްރެޖުކޮށް 5600 ދަރިވަރުން ސާނަވީ އިމްތިހާނު ނިންމާފަވޭ. އެހެންނަމަވެސް މަތީ ސާނަވީއަށް އެވްރެޖުކޮށް އަހަރަކު ބައިވެރިވެފަވަނީ 2040 ދަރިވަރުން. އިންސައްތައިން ބުނާނަމަ، މަތީ ސާނަވީ ހަދަން ބޭނުންވަނީ ސާނަވީ ހަދާ ކުދިންގެ ތެރެއިން 35% ދަރިވަރުން. 64% ދަރިވަރުން ވަނީ ސާނަވީ ތައުލީމު ފުރިހަމަ ކުރަން ބޭނުންނުވެފަ. މިކަމަށް އިޝާރާތް ކުރައްވާ ރައީސް ވިދާޅުވީ، މިކަން މިހެން މިވަނީ ކިހިނެއް ވެގެންތޯ ބަލަން ޖެހޭ ކަމަށް. އަދި ބެލެނިވެރިން ވެސް މަތީ ސާނަވީ ފުރިހަމަ ކުރުމަށް އެ ކުދިންނަށް ހިތްވަރު ދެއްވުމަށް ވެސް ރައީސް އިލްތިމާސް ކުރެއްވި. ރައީސް ވިދާޅުވީ، އެފަދަ ކަތި ފިޔަވަޅަކުން ގެއްލިގެން ދާނީ އެ ކުއްޖެއްގެ މުސްތަގުބަލް އެކަނި ނޫން ކަމަށާ، އެއީ މުޅި ގައުމަށް ލިބޭނެ ގެއްލުމެއް ކަމަށް. އެންމެ ކުއްޖަކުވެސް ތައުލީމީ ހަޔާތް ފުރިހަމަ ނުކޮށް ދޫކޮށްލުމަކީ ގައުމަށް ގެއްލޭނެ ވަރަށް އަގުބޮޑު ރައުސްމާލެއް ކަމަށާ، އެއީ ގައުމު ކުރިއެރުމަށާ ގައުމު ބިނާކުރުމަށް އެޅޭނެ ވަރަށް ބޮޑު ހުރަހެއް ކަމަށްވެސް ރައީސް ފާހަގަކުރެއްވި. ގައުމަކީ އޭގެ ޒާތުގަ އަމިއްލައަށް ތަރައްގީވެ ކުރިއަރާ ތަނެއް ނޫން ކަމަށާ، ގައުމު ތަރައްގީވަނީ ގައުމުގަ އުޅޭ މީހުން ތަރައްގީވެގެންކަން ފާހަގަކުރައްވަމުން ރައީސް ސޯލިހް ވިދާޅުވީ، ގައުމު ކުރިއަރަނީ ތިމާ ހުރި ހާލަތުން އެއަށްވުރެން ރަނގަޅު ހާލަތަކަށް ބަދަލުވުމުގެ ވިސްނުން ގައުމުގެ ދަރިންގެ ސިކުނޑީގަ އުފެދި އެ އަޒުމުގަ އެކަމަށް މަސައްކަތްކޮށްގެން ކަމަށް. 2019 ވަނަ އަހަރު ސާނަވީ އިމްތިހާނުގަ މުޅި ދުނިޔެއިން އެއްވަނަ ހޯދި ފަސް ދަރިވަރުން ހިމެނޭ. އަދި ދުނިޔޭގެ އެންމެ މޮޅު 10 ވަނައިގަ ހިމެނޭ 42 ދަރިވަރުން ވެސް ހިމެނޭ. މިހާހިސާބުން މި ގެނެސްދެނީ ނިއުސްރޫމުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. މި ކުޑަކުޑަ ރާއްޖޭގަ މީހުން މެރުން ވަނީ އާއްމު ކަމަކަށް ވެފަ. އެއްވެސް މަރަކަށް އިންސާފު ނުލިބުމަކީ މިއަދު އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ ކަމެއް. ސައްތައިން ސައްތަ މުސްލިމް ޤައުމަކަށް ވެފަ، މަރުތަކުގެ އިންސާފު ނުލިބި ލަސްވުމަކީ ކޮންމެ ދިވެއްސެއްގެ ވެސް އޮތް ކަންބޮޑުވުމެއް. ކޮންމެ ސަރުކާރަކުން ވެސް އިންސާފު ޤާއިމް ކުރާނެ ކަމަށް ވައުދުވެ، މި ވައުދު ފުއްދޭ ދުވަހެއް އެއްވެސް ސަރުކާރަކަށް ނާދޭ. 2013 ވަނަ އަހަރު ސެޕްޓެމްބަރު މަހުގެ 20 ވަނަ ދުވަހު އިރު އެރީ ދީނީ އިލްމުވެރިޔާ އަދި އުނގޫފާރު ދާއިރާގެ ކުރީގެ މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މަރުގެ ޚަބަރު މުޅި ރާއްޖޭގަ ގުގުމާލަމުން. ސޯޝަލް މީޑިއާ ހޫނުވެގެން ދިޔައީ މި މަރަށް އިންސާފު ނުލިބި ލަސްވެގެން ދާތީ. މި މަރަށް 9 އަހަރު ވެފަވާއިރު އަދިވެސް އިންސާފުގެ ކޮޅެއް ފެނިފައެއް ނުވޭ. އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލީ އޭނާ ދިރިއުޅުއްވި ގޭ ހާ ފުންވިލުގެ ސިޑިގޮޅި ކައިރީގަ. ރަހުމް ކުޑަގޮތަކަށް މަރާލެވިފަވާ އަފްރާޝީމްގެ މަރުގެ މައްސަލާގަ ދައުލަތުން ދެމީހެއްގެ މައްޗަށް ދައުވާ އުފުލާފަވާއިރު ދައުވާ ސާބިތުވީ ހުސެން ހުމާމްގެ މައްޗަށް އެކަނި. އިންސާފު ނުލިބި 9 އަހަރު ވެގެން ދިޔުމަކީ އާއިލާއަށް ދެވޭ ބޮޑު ހިތްދަތި ކަމެއްކަން ޔަޤީން. މިވެސް ހަމަ ހަރުކަށި ފިކުރުގެ ސަބަބުން މަރާލެވުނު ފުރާނައެއްތޯ؟ ނޫނީ ބައެއްގެ ސިޔާސީ ބޭނުންތަކެއް ފުއްދަން މަރާލެވުނު ފުރާނައެއްތޯ؟ ދެން މުޅި ރާއްޖެ ސިއްސުވާލި ޚަބަރަކީ މީގެ 8 އަހަރު ކުރިން ވަގަށް ނަގާ ގެއްލުވާލި އަޙްމަދު ރިލްވާނުގެ ޚަބަރު. މިއަދާ ހަމައަށްވެސް މިކަމުގެ ހަގީގަތެއް އެނގިފައެއް ނުވޭ. ރިލްވާނުގެ މަންމަ ރޮއެ އާދޭސް ކުރަމުންދަނީ ދަރިފުޅު ދުނިޔޭގަ ހުރިއްޔާ ހުރިކަން އަންގައިދޭށޭ ބުނަމުން. ރިލްވާން ކޮބައިކަމެއް ދުނިޔޭގަ ހުރިކަމެއްވެސް އެންމެ ކުޑަމިނުން އެނގޭކަށް ނެތް. މީގެ ހަގީގަތް އޮޅުވާލަން ސިޔާސީ ބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދާ ކަމީ ކޮންމެ ދިވެއްސަކަށްވެސް އެނގޭނެ ކަމެއް ކަމާމެދު ކުޑަވެސް ޝައްކެއް ނެތް. ރިލްވާން ގެއްލުވާލިކަމަށް ތުހުމަތުކުރާ އާލިފް ރައޫފަކީ ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މަރުގެ ތުހުމަތުކުރި އަޒްލިފް ރައޫފްގެ ކޮއްކޮ. އޮގަސްޓް 8، 2014ގަ ރިލްވާން ވަގަށް ނަގާފަވާކަމަށް ފުލުހުން ބުނެފަވާއިރު، ކުޑަހެންވޭރު ގުރޫޕަށް ނިސްބަތްވާ އާލިފަކީ ރިލްވާން ހިފަހައްޓާ ގަދަކަމުން އެރުވި ރަތް ކާރުގެ ވެރިޔާ. މިކަމުގެ ހަޤީޤަތް އަދި ލޮލުން ފެނިފަވާ ބަޔަކު ވާނޭކަން ހަމަ ޔަގީން. ރިލްވާނަކީ މިނިވަން ނޫހުގެ ނޫސްވެރިއެއް. ރިލްވާނުގެ މަރަށް އިންސާފު ހޯދަދިނުމަށް ހުއްޓުމެއްނެތި މަސައްކަތްކުރި ސޯޝަލް މީޑިއާ އެކްޓިވިސްޓެއް. ބްލޮގާ އަދި ރިލްވާންގެ އެންމެ ގާތް ރަޙްމަތްތެރިޔާ ޔާމިން ރަޝީދުގެ މަރުގެ ޚަބަރުން މުޅި ރާއްޖެ ހޫނުވެގެން ދިޔައީ ހީވެސް ނުކުރާ ފަދަ ގޮތަކަށް. ރަޙުމްކުޑަ ގޮތަކަށް މަރާލެވިފަވާ ބްލޮގާ ޔާމިން ރަޝީދުގެ މަރަށް މިހާރު 4 އަހަރު ވެފަވާއިރު، މި މައްސަލަވެސް އޮތީ އިންސާފު ނުލިބި. ޔާމިން ރަޝީދު ދިރިއުޅުނު ގެޔަށް ވަންނަނިކޮށް، ތޫނު އެއްޗަކުން ހަމަލާދީ މަރާލާފަވަނީ ވަރަށްވެސް ރަޙުމްކުޑަކޮށް. ސޯޝަލް މީޑިއާ އެކްޓިވިސްޓް އަދި ބްލޮގާ ޔާމިން މަރާލީ އޭޕްރީލް 23، 2017 ވަނަ ދުވަހުގެ ރޭ ދަންވަރު އޭނަ ދިރިއުޅޭ އިމާރާތުގެ ސިޑި ކައިރީގަ އޭނައަށް ތޫނު އެއްޗެހިން ހަމަލާދީ. ޔާމިންގެ ކަރާ މޭގެ އިތުރުން ބޮލަށް ތޫނު އެއްޗަކުން ހަމަލާދީފަވާއިރު، އޭނަގެ މޭގެ އެކި ތަންތަނަށް 14 ފަހަރު ވަޅި ހަރާފަވޭ. ޔާމިންއަށް ދިން މި ޒަހަމްތަކަށް ފަރުވާ ދެނިކޮށް އޭނާ މަރުވެފަވަނީ އެރޭ 3:40 ހާއިރު. ފުލުހުންނާ މަރު ކޮމިޝަނުން ބުނާގޮތުގަ ޔާމީން މަރާލީ ދީނީ ގޮތުން ހުރި ދެބަސްވުންތަކެއްގެ ސަބަބުން. މިކަމަށް ވެސް އޮތީ އިންސާފު ނުލިބި. އިންސާފު ނުލިބި މިހެން އެތަކެއް މަރުތަކެއް އެބަހުރި. ރައީސް ނަޝީދަށް އަމާޒުކޮށްދިން ހަމަލާގެ މައްސަލާގެ ތަޙްޤީޤު ކުރިއަށްދާ ބާރުމިނާ މިކަންކަމުގެ ތަޙްޤީޤު ކުރިއަށް ނުދަނީ ކީއްވެގެންބާ؟ ނިކަމެތި ރައްޔިތަކަށް ވީމަތޯ؟ މިކަންކަމަށް އިންސާފު ނުލިބި އޮތީ ކީއްވެގެންތޯ ނާހާ ދިވެއްސަކު މަދުވާނެ. ދެންވެސް ހަމަ މިކަންކަން ކުރާކަށް އެއްބަޔަކު ފަހެއް ނުޖެހޭނެ. ގާތިލުން ދިފާއުކުރާ އެއްބަޔަކަށް ހިތްވަރުދޭ ބަޔަކު ރާއްޖޭގަ ތިބޭކަމީ އަޅުގަނޑުމެން މިއަދު ބިރުވެތިވާންވީ ކަމެއް. ކޮންމެ މަރަކާއެކު ސޯޝަލް މީޑިއާ ހޫނުވެ ދުވަސް ވާވަރަކުން ދަނީ އެކަންކަން ހިނދެމުން. ކީއްވެގެން؟ ރާއްޖޭގަ މަރުތަކަށް ހަމަ އިންސާފު ލިބެން ނެތީތޯ؟ ލާމު ގަމުގަ އަޅަން ނިންމާފާ ކެންސަރު ހޮސްޕިޓަލާ ޓާޝަރީ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް ފެށޭނީ އަންނަ އަހަރު ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވެއްޖެ. ގަމުގަ ކެންސަރ ހޮސްޕިޓަލާ ޓާޝަރީ ހޮސްޕިޓަލެއް އަޅަން ނިންމާފަވާކަން ރައީސް ސޯލިހު އެންމެ ފުރަތަމަ ހާމަކުރެއްވީ 2020 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. އެކަން އިއުލާނުކޮށް ރައީސް އޭރު ވިދާޅުވީ، އެ ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފެށޭނެ ކަމަށް. އިންޑިއާގެ އެހީގަ އަޅާ އެ ހޮސްޕިޓަލާ ގުޅޭ ލިޔެކިޔުންތައް ދެ ދުވަހެއްގެ ކުރިން އިންޑިއާ ސަރުކާރާ ހިއްސާކޮށްފަވާ ކަމަށްވެސް އެ ދުވަހު ވިދާޅުވި. ނަމަވެސް ރައީސް އަނެއްކާވެސް ވިދާޅުވީ، އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށޭނީ އަންނަ އަހަރު ކަމަށް. އައި ސަރުކާރުގެ ވިސްނުމުގެ ދަށުން ރަށުގަ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގޭނެ ކަމަށާ، މީގެ އިތުރުން ވެސް ކައުންސިލުން ހުށަހެޅުއްވި ކަންކަމުގަ ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރެއްވުމަށްފަހު، އެދެވޭ ހައްލެއް ހޯއްދަވާ ދެއްވާނެ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. ރައީސް މިގޮތަށް ވިދާޅުވީ، ލާމު ގަމު ކައުންސިލާ ބައްދަލު ކުރައްވާ ކައުންސިލަރުންގެ ހުރި ކަންބޮޑުވުންތަކާ ތަރައްގީގެ ވިސްނުން އޮޅުންފިލުވުމަށް މިއަދު މެންދުރުފަހު ރައީސްގެ ރަސްމީ ގެކޮޅު ކަމުގަވާ މުލިއާގޭގަ ބޭއްވެވި ބައްދަލުވުމެއްގަ. ކައުންސިލަރުން ވަނީ ސަރުކާރުން ގަމުގަ ހިންގުމަށް ނިންމާފާ ކެންސަރ ހޮސްޕިޓަލާ އެއާޕޯޓް އިންޓަރނޭޝަނަލް ކުރުން ފަދަ ބިޔަ މަޝްރޫއުތައް ހިންގަން ނިންމުމަކީ ސަރުކާރުން ގަމުގެ ތަރައްގީއަށް ދޭ އަހައްމިޔަތުކަން ހާމަވެގެން ދާނެ ކަމެއް ކަމަށް ފާހަގަކުރައްވާ ރައީސް ތަރައްގީއަށް ދޭ އަހައްމިޔަތު ހާމަވާ ކަމެއް ކަމުގަ ފާހަގަކުރައްވާ ކަމަށް ރައީސް އޮފީހުން ބުނޭ. އަދި އަންނަ އަހަރަށް ގިނަ މަޝްރޫއުތަކެއް ބަޖެޓުކޮށްފަވާއިރު، މި މަޝްރޫއުތައް އަވަހަށް ފެށޭނެ އިންތިޒާމެއް ހަމަޖައްސާ ދެއްވުމަށް ކައުންސިލުން ވަނީ ރައީސްގެ އަރިހުގަ ދަންނަވާފަ. މި ބައްދަލުވުމުގަ ގަމު ކައުންސިލުން ވަނީ ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް ރަށުގަ ހިންގުން ކަމަށާ، މަގު ހެދުމުގެ މަޝްރޫއާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމާ، ސްކޫލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދެއްވުމަށާ، ރަށުގެ ސިއްހީ ޚިދުމަތާ ގުޅިގެން ހުރި ކަންބޮޑުވުންތަކާ އަދި ރަށުގެ ފެނާ ނަރުދަމާ ނިޒާމު ގާއިމު ކުރާއިރު ބޭނުންވާ ގޮތްތަކާ ރަށުގެ ބައެއް ސަރަހައްދުތައް ތަރައްގީ ކުރުމުގަ ކައުންސިލާ ރައްޔިތުން ބޭނުންވާ ގޮތް ރައީސުލްޖުމްހޫރިއްޔާއާ ހިއްސާކުރައްވާފައިވޭ. މި ބައްދަލުކުރެއްވުމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަމު ދާއިރާގެ މެމްބަރު މުހައްމަދު ވިސާމް ވެސް ބައިވެރިވެވަޑައިގެންނެވި. ވިޔަފާރީގެ ދާއިރާ ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އިތުބާރާއެކު 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން. މިހާހިސާބުން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް. އަހަރެއްގެ މައްޗަށް 6 މަސް ދުވަހަށްވުރެން ބިޒްނަސް ވިސާގެ މުއްދަތު އިތުރު ނުކުރެވޭ ގޮތަށް ބިޒްނަސް ވިސާގެ ގަވާއިދު އިސްލާހުކޮށްފި. މީގެ ކުރިން ބިޒްނަސް ވިސާގެ ގަވާއިދުގަ އޮންނަ ގޮތުން އަހަރެއްގެ ތެރޭގަ ވިސާގެ މުއްދަތު އިތުރުކުރަން އަދި ވިސާ ދޫކުރާނީވެސް 30 ދުވަހާ 90 ދުވަހުގެ މުއްދަތަކަށް. މިހާރު އިސްލާހުކުރި ގަވާއިދުގަ ވާގޮތުން ބިޒްނަސް ވިސާ ދޫކުރެވޭނީ އެ ވިސާޔަށް އެދި ހުށަހަޅާ ފަރާތަކަށް މީލާދީ ކޮންމެ އަހަރެއްގަ 180 ދުވަހަށްވުރެ އިތުރު ނުވާ ގޮތުގެ މަތިން ފަހަރަކު 30 ދުވަހާ 90 ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް. އަދި އެގޮތަށް މުއްދަތު އިތުރުކޮށްދެވޭނީ މުއްދަތު އިތުރުކޮށްދިނުމަށް އެދި ހުށައެޅި ސަބަބަށް ރިއާޔަތްކޮށް، ވިސާ އިތުރުކޮށްދިނުމަށް ފެނިއްޖެ ހިނދެއްގަ ބިޒްނަސް ވިސާގެ މުއްދަތު ހަމަވާ ތާރީހުން ފެށިގެން މީލާދީ އަހަރެއްގެ ތެރޭގަ 6 މަސް ދުވަހަށްވުރެ އިތުރު ނުވާނެ ގޮތުގެ މަތިން ފަހަރަކު 30 ދުވަހާ 90 ދުވަހާ ދެމެދުގެ މުއްދަތަކަށް. އަދި ބިޒްނަސް ވިސާގެ ހުއްދަ ދޫކުރާތާ 3 މަސް ދުވަހުގެ ތެރޭގަ އެ ހުއްދައިގެ ދަށުން ރާއްޖެއަށް އެމީހަކު އެތެރެވެފާ ނުވާނަމަ އެ ހުއްދަ ބާތިލުވާނެ. އިސްލާހުކުރި ގަވާއިދުގައިވާ ގޮތުން ބިޒްނަސް ވިސާޔަށް މީގެ ފަހުން އެދެވޭނީ ހަމައެކަނި ބިޒްނަސް ޕޯޓަލް މެދުވެރިކޮށް. އަދި ބިޒްނަސް ވިސާޔަށް އެދޭ ބިދޭސީ ފަރާތްތަކުން ލިޔެކިޔުންތައް ބިޒްނަސް ޕޯޓަލް މެދުވެރިކޮށް ހުށަހަޅަން ވާނެ. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ އިންޝުއަރެންސްގެ ހިދުމަތް ދިނުމަށް ލައިސަންސް ދީފާވާ ފަރާތްތަކުން ނުވަތަ ދިވެހިރާއްޖޭން ބޭރުން ވިޔަސް އެފަދަ ފަރާތަކުން ދޫކޮށްފާވާ ހެލްތް އެންޑް ޓްރެވަލް އިންޝުއަރެންސް ޕޮލިސީގެ ކޮޕީއާ ޝަރުތުތައް ފުރިހަމަ ވާކަމަށް ބަޔާންކޮށް ރާއްޖެ އައުމަށް އެދޭ ފަރާތުން ފުރިހަމަ ކުރަންޖެހޭ ޑިކްލަރޭޝަން ހިމެނޭ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލުމުގަ ތި ހޭދަކުރި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.